哎呀，王本是看见方卿搿方金印拿出来是开心是开心得来，笑得来下巴侪脱脱呀。那么总算搿方金印交拨采姑娘，俚几句几句么让俚修理下巴，总算下巴么让俚修理好。搿个辰光，采姑娘拿仔该方金印看仔再复，复仔再看，开心。姑爷实头做官。那么再告诉俚听，姑爷姑爷，老太太勒啥个庵堂么，就是九松亭过去白云庵。方卿也蛮开心，说道：“请倷快点去领我吧。”那么蛮好。这个，让我拿方金印拿到楼浪向去，告诉小姐，让小姐定定心，我马上下来领倷到白云庵去见娘。方卿说道：“倷快点啊！”说道：“有数了。”搿个辰光，采姑娘搿方金印拿到手里是，做你的小姐，我丫头为倷高兴啊！倷小姐3年来啊，苦头吃得几化，相思毛病，嘣一口血喷出来，险叫我死。现在姑爷做官，倷做官家夫人，我丫头帮倷开心，快点上去吧，待我走呀！哒哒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 哒，望准楼浪来。玉手双双，金印紧，采萍是七分欢喜万分心。想姑爷是有志在是今生，归不到御史宫，夸口向人云，使得御史英雄发一心。想女人却像夫人生，想她是空结冤家空费神。姑爷是一个家面目真，想夫人是只容衣衫不容身。我看她是和面目为亲情，想她是今日难再势利行。采姑娘转念头，夫人啊，倷个人啊，等歇有啥面孔去见自家个亲眷，还是真正戆大了，必要逼得姑爷做官。方才呢，哈哈，海里唱道情，等歇倷有啥只面孔去见自家阿嫂，替仔自家个阿侄？采姑娘搿个辰光高兴啊。她是一回喜，一回惊。采萍是又惊又喜又神人。她是一时抱个定一定神，空记好梦容易醒。就是采姑娘花街浪向走得来得快，什么山里嘚儿刹车，勿走哉。哎呀，我实梗忒开心啊！阿会勿是事实，辣浪做梦噶？一场梦等歇一醒，侪也呒不噶。勿，让我看看看。头抬起来，对上头一看，太阳光蛮阳，对周围一望，亭台楼阁，百花齐放。再用自家个牙齿望准石头浪向当一咬，哎哟，痛个，痛个，勿是梦，勿是梦，快点上去吧。搿小鬼丫头一个子会得弄点事体出来个。她走一步，笑一声，好说过万态，加了云，待我上楼头告诉女东。望准楼浪来。 那么楼浪向小姐哪哈呢？就说小姐刚正一回醒转来，说得出个。阿是实梗大个事体，小姐会得困得着个？哎，就说一个人啊，昏闷过仔头，人啊会得困着个。不过小姐困没困着，眼泪水还从眼角里向浪渗出来，真家伙啊！小官人实梗勿争气，所以俚困着仔还辣浪出眼泪。哎，就说现在人醒仔转来之后，觉着四面逼逼静，眼睛身体啪，抬起来四面一看呢，采萍勿辣浪，嘿嘿，别个丫头吧，别个丫头还勿辣浪。哎呀，那么小姐想着哉，刚正我上楼个辰光，好像看见屏门背后有两个丫头，俚笃阿去告诉娘，娘阿出来，出来仔阿搭表弟碰头，碰仔头嘛阿吵起来。哎，正好想到该搭，好像听见楼窗外头有丫头辣浪讲闲话个声音。这个，让我去听一听吧。所以人立起身来，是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 。走到楼窗跟首，侧耳倾听。楼窗外是两丫头讲闲话，声音非常轻。唱道情，分家当，做和尚。嗨，唱道情分家当做和尚，搿个是啥个意思讲？唱道情，搿是覅说得个，肯定是表弟。做啥么？身浪向道士打扮，手浪向渔筒简板。分家当。哦，大概从今朝表弟来到该搭，娘么要赖婚，爷么勿肯，老夫妻吵仔起来之后，要分开来过仔。做和尚啥人呢？大概总也是表弟。做啥么？做道士呒不劲哉，要专业做和尚哉。大概总搿个意思咯。谁叫听到该搭个人随便哪哼的勿是。一句话一动心。谁叫嘚嘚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 ，回到床浪向刺痛刺痛了啦。 幸亏采萍姑娘来，倘使采萍姑娘勿来，小姐嘣一口血也要吐出来。就说采萍到外房一看，呒不，再到内房一看，小姐横浪。啊，小姐呀，快些起来，快些起来，快些起来啊！ 哈，小姐听见实梗一种急急促促的声音，搿个心啪啪啪啪啪啪跳个不停。要紧拿身体抬抬起来，对准采萍面孔一看，哦，松仔一口气，搿张面孔笑眯眯，呒不啥事体。要紧床沿浪向坐一坐，真。 看小姐床沿浪向坐定，采萍姑娘要紧过来。啊，小姐在上，小婢采萍见小姐叩头。采萍起来。 是，多谢小姐。啊，一本正经哇啦哇啦喊小姐起来，就是磕个头啊。哎呀呀，搿种就叫丫头懂规矩啊，少了小姐欢喜的呀。因为小姐横勒浪呀，横勒浪勿能磕头呀，横勒浪磕仔头是现在讲起来要送花圈个呀。所以板要喊小姐起来。啊，小姐呀，想小婢要来恭喜千金，贺喜小姐呀。 喜从何来？ 用勿着搭倷多讲，姑爷有样宝贝勒海，黄金印信。啊，小姐呀，想姑爷有好东西在此，请小姐观看呐。 哒，小姐随拿搿方金印接到手里向一看嘛，哎哟，一方金印哇，伊勒浪说是表弟个，说表弟做仔官哉，心里向么实梗想，嘴浪向假只假眼为也门。啊，采萍， 小姐。 这方黄金印信哪里来的？ 小姐，倷要多问脱个，说个金印么啥场化来，总归皇帝赐下来个，勿见得旧货单浪去淘得来了还会，淘也淘勿着个。啊，小姐呀，想而今我家姑爷做了官了，而今小姐乃是夫人呀。 哦，表弟是里他去做仔官哉。是了，采萍啊，倷讲个闲话勿清爽。 哦。 刚正我上楼个辰光，好像看见屏门背后有两丫头，俚笃阿去请娘出来，娘出来仔之后，阿搭表弟碰头，碰仔头俚笃阿吵起来。刚刚我听见三句闲话，啥个闯大人分家当做和尚，到底啥个意思？你与我从头至尾一一讲来。 啥物事啊？从头至尾讲，讲到啥辰光？现在姑爷辣辣下头等我领俚去见娘个呀。葛么实梗，让我简单个讲两声吧。说得好，小姐啊，自从倷离开仔紫薇堂下来，夫人出来个呀，过日碰头下来，姑爷实梗长实梗短，望准上头凑一凑，连中三元放七省巡按，勿知哪哼一来兴啊，就说砰当掼下来，跌到地狱门里向，隔着围墙，方卿原是方卿嘛，阿柳原是阿柳。那么夫人呒不办法，抽仔丫头想出来，喊姑爷闯大人，一闯大人就好赖婚，那么过日吵起来。后来老爷踏出来哉，老爷气得不得了，分家当要做和尚。那么呢，幸亏别府浪向别大人来哉，老爷出去接，关照我去送茶，就是送到书房里向嘛，姑爷要问我哉，老太太辣啥个庵堂？那么丫头搭俚勿客气，我说倷3年事体勿讲，老太太下落也勿讲，那么俚自家讲出来哉，连中三元放七省巡按，冒名毕定毕三桥，连中三元，小姐，实梗长实梗短，倷现在是夫人哉。 哦。 哎。 小姐听到该搭心里向开心得来不得了。表弟总算争气个，自家下半世还有仔靠傍哉，心里叫小姐开心得不得了，就说面孔浪向只露出仔微微一笑。 啥么呢？阿是陈翠娥小姐现在做官家夫人，只微微一笑。哎，倷关照是这个，有句说真句他勿对的。说到陈翠娥小姐听见小官人得法做官，搿牢仔采萍楼板浪向划72个虎跳，他就滚的。勿像陈翠娥哉，倷实梗吃得好仔。哎，是啊，小婢也恭喜小姐呀。 那么转念头搿方金印还拨仔俚吧。啊，采萍， 哎。 这方金印拿去还与姑爷吧。 小姐，倷倒是对口轻对对，逼出来好勿容易，去还拨俚啊。小姐呀，这方金印还与姑爷啊，还不得的。 哎，倷个人慢慢子还，倷个物事哪勿能还拨俚家？哎，真是不能还与姑爷呢。 哎呀，当然还勿得个，好小姐，我有还勿得个道理个，小姐听禀啊。我是奉陪公子下阊门。小姐啊，你有什么说话嘛？火速言明，我火速应。我是譬如翻家定，要与姑爷把账算清。小婢要与姑爷算账。 哈，倷要搭俚算账啊？倷有啥个账搭俚算账？哦，一想明白哉。大概从前三年表弟来到该搭，是我关照俚拿表弟送出辕门。搿歇辰光表弟穷呀，大概都呒不盘缠银子，那么问俚借一借，今朝表弟做仔官来到该搭，连本带利要搭俚算一算哉。啊，采萍，什么账呀？ 好小姐，我算个账，倷覅弄错，勿是铜钿账。我搭俚算个是人情账，我是为倷好小姐，将来好做人，小姐呀。想金银多是还不得，故意是一股浮云千条定，一定要背到闺门请父亲，你是狠狠将故意来训几声。好小姐，姑爷做官背一个方印，搿方印辣浪倷楼浪向，俚背要问倷拿，问倷拿个辰光，小姐，倷当我做真啊？面孔稍微板一板，好好叫拿俚埋怨两声。问他是何以改面目，搿无意间，有恨姑娘闹为病，想父女何尝不待君相逢，何以不言明？问他是么是何上头是何心？想故日从此西厢见，他们夫妻有交分为深。若肯去，姑上姑娘去，一方金印奉为君呀，他们是一起调和十余情。倷搭姑爷讲，老夫妻为仔倷勿和睦，今朝倷做仔官来，照规矩应该和睦哉，为啥仍旧要吵起来？吵得一家人家落江水浑，侪是倷。倷现在去劝，劝得老夫妻和睦，搿方金印还拨倷，倘使倷勿劝个，小姐，倷吓吓俚，只说我要死哉，死仔拿方金印带到棺材里向去，小姐，姑爷板结。为啥？做官背一个方印，做官呒不印，赛过扫帚呒不柄，搿把断命扫帚勿派用场个呀。不如是心爱归伴心脏哦，女儿尽孝不求生，你去接俚河南方上君。可是啊， 哎，小姐一听搿个闲话对个，想表弟呀表弟，我为仔倷搿件事不三，着仔三年。葛末倷今朝来到该搭，我爷娘应该和睦，葛末对个呀，弄得俚都一吵起来。葛末实梗，我叫倷去劝，倷倘使肯劝个，葛末呒啥；倘使倷勿肯劝个说话，我横竖横哉。随侬搿方金印扬脱仔，打两副石头打打。啊，采萍，这黄金印信是留在楼的。 是啊。方卿碰着搿种人家下头没得生路个，一方金印押宝押脱了海上。那么采姑娘做你的姑爷辣下头等我邻里见娘个呀，让我快点下去吧。他是匆匆走，急急行，匆忙随即出房门，就说出房门，终于进房门。怎么了？出仔房门还要进房门？哎，出小姐房门，进自家房门。做啥？采姑娘要去换双鞋子。那，去换双高跟皮啊。勿讲。那么换双新鞋子，勿，脚浪倒是新鞋子，现在要去换双旧鞋子。哪道理啊？哎呀呀，采萍姑娘转念头，我该双鞋子，前脚着了正好。等歇到庵堂里向去，花园里向进进出出，往往来来一跑，脚一热，一热，脚要胀，一胀要开脚痛。去换双旧鞋子，稍微大落落点嘛，走起来还适意点。那么双旧鞋子啊，比新鞋子大几化呢？大一个米粒。因为旧鞋反比新鞋好。换一双三分半旧，六分半新，正好少停园里行。他是一手带一箱军，匆匆走，急急行，匆忙随即出房门，就说出房门，终于进房门。那出仔房门也要进房门，那还是去换双袜，勿，去拿块绢头。从前辰光是实梗个，女子家出来要拿块绢头，派两种用场。出汗个辰光，揩揩汗；难为情个辰光，嘴角浪向又遮遮羞，派两种用场。男人出来，勿管冷天热天，自是轻要。老听众戏曲舞台浪向看得多哉，书生出来，自是轻要，诸葛亮借东风，羽扇轻摇。哪怕外势零下10度结冰落雪，情愿清水白天汤汤的，勿搭界个。羽扇轻摇，还有勿拿羽扇拿只热水袋，勿像样个，所以要去拿块绢头。在那妆台取了香炉扑，暖洋洋，天气个寒凛凛，他是匆啊匆走，急急行，匆忙随即出房门，就说出房门，终于进房门。哪也要进房门？要去拿钥匙，锁锁房门。啊，陈翠娥小姐楼浪有贼偷啊，要锁房门个？哎呀呀，锁勿是防贼个，锁是防君子个。今朝礼拜天，我去望个朋友，一看，哦，门锁脱了，勿辣浪，礼拜一再去看伊吧。贼骨头是覅说来锁，盘子链条伊锁开仔要进来个，勿搭界个。那么啥事体要锁呢？有道理个，因为采萍姑娘欢喜做梆子。做梆子红绿丝线买起来蛮讨厌个。拿丫头要出去买大丝线，要问声东家阿答应，东家答应哉，那么还要喊小轿子，坐仔小轿子嘛，几家几家出去，出去该仔半日天，回转来，用要用几化辰光，半日半。今朝为啥勿要锁锁门？有道理。因为今朝现在小姐一做夫人啊，等歇阿姐妹子侪要上来道喜，恭喜小姐，贺喜小姐，作兴有只阿姐妹子到我房间里向，针线藤编翻乱，红绿丝线翻乱，下转我要派用场，再要去买，哎呀，讨厌呀！所以情愿锁一锁呢，大事里都会讲。在那金台取了鸳鸯锁，打一打暗中锁一锁门，一家土山小林心。那采萍是房中未必都得过，他匆匆走，急急行，匆忙随即出房门，就说出房门，终于进房门。还要进房门了？啥体？嘿嘿，采萍姑娘头发个，就是拿仔锁，钥匙勿拿呀，幸亏勿锁啊，锁脱仔我要前房门出进了，还是快点进去吧。抽屉中取了相思药。把那思药轻轻系在身，他匆匆走，急急行，匆忙随即出房门，出房门回身，咵，锁房门，就说锁房门，重又进房门。倷唱昏脱来的，锁仔房门还要进房门个啦。老听众啊，倷到电视里向看见了嘿，我锁仔房门、出房门，重又进房门嘛，我只手头子望准该面子个哉。分进自家房门，进个是小姐房门，倷都大概看见了嘿。啥事体啊？哎呀，俚转念头，我人呒清头啊，今朝有点说怪个。啥个说怪？平常丫头出去，必要问声东家，屋里还有事体，还要喊我做，搿个是一点。另外一点，我到大庵堂里向去了，小姐总归有辰光关照我，采萍啊，舅娘面浪请请安啊，问问舅娘身体哪哈，还有啥事体要我忙，下转来带去呀。我哪今朝勿做声来一转头呢？作兴小姐还有闲话，还有事体来了。搿么哪哈呢？还是快点进去，让我问一声看。气得吼吼，奔到里向。小姐啊，小婢而今要到庵中去了。小姐啊，方太夫人跟前，可有什么事情啊？ 说倷还勿走了？对准仔俚妈妈倷多花头子喂。过去做啥要叫倷带信？因为我勿能到庵堂里向去见舅娘。舅娘今朝是要到该搭来，我何必要带信呢？哎，采萍，没有事情，你去就是了。 啊，啥呒事体的？呒事体嘛，还是让我快点走吧。为什么姑爷辣下头总等得急得不得了了，还是小婢去了啊？他先回府后转身，心事立后出房门，匆匆走，急急行，匆忙随即出房门，就说出房门，重又进房门。倷阿唱完了？唱完哉，再勿唱完是勿来三哉。现在出小姐房门，进方卿个花园书房门。说书有个点本事啊，我现在楼门、屏门、花园门、备弄门，统统侪跳光。倘使统统侪唱一唱，唱到下礼拜五，还勒浪出房门、进房门。就说现在采萍姑娘到书房里向，领仔方卿马上到白云庵，那么方卿啊，白云庵见娘，下回请听。